ᱜᱚᱢᱠᱮ ᱡᱚᱦᱟᱨ᱾ ᱡᱚᱦᱟᱨ᱾ ᱢᱳᱨ ᱱᱟᱢ ᱵᱟᱛᱤᱨᱟᱢ ᱞᱟᱠᱲᱟ, ମୁଇଁ ସିରାଂ ଡିଷ୍ଟ୍ରିକ୍ଟର କମ୍ୟୁନିଟି ମୋବିଲାଇଜର। ଆଜି ଆମେ ଡମଗାঁও এলপি স্কুল প্ৰাংগণত আজি আমি শিশু শ্ৰমিক দিৱস হিচাপে আমি প্ৰগ্ৰাম ৰাখিছোঁ আৰু এই প্ৰগ্ৰামত আমাৰ ৰিচোৰ্চ পাৰ্চন হিচাপে আমাৰ লগত শনিৰাম মুৰ্মু ডাঙৰীয়া, তেখেতে ছ'চিয়েল ৱৰ্কাৰ হয় আৰু আমাৰ লগত চম্পাই মুৰ্মু ডাঙৰীয়া আছে, তেখেতো ছ'চিয়েল ৱৰ্কাৰ হয় আৰু আমাৰ এইখনে টিউচন টিচাৰ, শিক্ষক তথা লক্ষীৰাম ছাৰ আৰু আমাৰ কণ কণ ল'ৰা ছোৱালী বা ইউথবিলাক আমি সকলোৱে মিলি আজি আমি শিশু শ্ৰমিকৰ বিষয়ে আমি বিভিন্ন ধৰণৰ আলোচনা কৰিছোঁ আৰু লগতে ভৱিষ্যতেও আমি এনেকৈ প্ৰগ্ৰাম আগতো আমি লৈ যাব পাৰিম। এইখিনি আৰু লগতে আমি ল'ৰা ছোৱালীক আমি আহ্বান কৰিছোঁ যে যাতে সিহঁতে কণ্টিনিউ যাতে টিউচনত আহে, সদায় স্কুলত যায়, আৰু যাতে কোনো ল'ৰা ছোৱালীও যাতে 18 বছৰ নোহোৱালৈকে কেতিয়াও যাতে সিহঁতে কামলা বা হাজিৰা কৰিবলৈ নাযায়। তো এইখিনি আমি আজি প্ৰগ্ৰামত আমি ৰাখিছোঁ আৰু লগতে বিভিন্ন ধৰণৰ সজাগতা সভাই হওক, চাইল্ড মেৰেজেই হওক, ট্ৰাফিকেই হওক, বা বাল্য বিবাহেই হওক, ড্ৰপ আউট হওক, আমি বিভিন্ন ধৰণৰ আজি প্ৰগ্ৰামত ৰাখিছোঁ। আৰু এইখিনি কৈ মোৰ চুটি বক্তব্যটো মই ইয়াতে সমাপ্ত কৰিছোঁ। সকলোৱে নমস্কাৰ। আজিৰ মেইন উদ্দেশ্যটো হ'ল আমাৰ শিশু দিৱস প্ৰগ্ৰাম আছিল। তো আজি ধুনীয়াকৈ আমি পালন কৰিছোঁ। ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱞᱮ ᱢᱟᱱᱟᱣ ᱠᱮᱫᱟ ᱛᱮᱦᱮᱧ ᱥᱤᱥᱩ ᱫᱤᱵᱚᱥ, ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱥᱮ ᱥᱴᱩᱰᱮᱱᱴ ᱠᱚ᱾ ᱛᱚ ᱚᱠᱟᱴᱟᱜ ᱫᱚ ᱥᱤᱥᱩ ᱫᱤᱵᱚᱥ ᱫᱚ ᱚᱠᱟᱴᱟᱜ 18 ᱵᱚᱪᱷᱚᱨ ᱟᱹᱣᱨᱤ ᱦᱩᱭ ᱨᱮ ᱠᱚ ᱵᱟᱹᱦᱩ ᱡᱚᱝ ᱥᱮ ᱵᱟᱯᱞᱟᱜ ᱠᱟᱱ ᱠᱚ, ᱛᱚ ᱱᱚᱣᱟ ᱫᱚ ᱵᱚᱱᱫᱚ ᱜᱮᱭᱟ᱾ ᱛᱚ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱛᱮᱦᱮᱧ ᱡᱚᱛᱚ ᱵᱚᱱ ᱵᱩᱡᱷᱟᱹᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ ᱱᱚᱣᱟ ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟ ᱛᱮ ᱡᱮ ᱵᱚᱱ ᱡᱟᱛᱮ ᱡᱮᱢᱚᱱ ᱵᱩᱡᱷᱟᱹᱣ ᱫᱟᱲᱮᱭᱟᱜ ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟ ᱛᱮ ᱡᱮ ᱚᱠᱟᱴᱟᱜ ᱥᱤᱥᱩ ᱫᱤᱵᱚᱥ ᱯᱟᱞᱚᱱ ᱠᱮᱫ, ᱱᱚᱣᱟ ᱫᱚ 18 ᱵᱚᱪᱷᱚᱨ ᱟᱹᱣᱨᱤ ᱦᱩᱭᱩᱜ ᱨᱮᱠᱚ ᱵᱟᱹᱦᱩ ᱡᱚᱝᱟᱱ ᱠᱟᱱᱟ, ᱥᱮᱠᱚ ᱚᱱᱠᱟ ᱵᱤᱫᱮᱥ ᱥᱮ ᱚᱱᱠᱟ ᱠᱟᱹᱢᱤ, ᱵᱟᱦᱨᱮ ᱠᱟᱹᱢᱤ ᱥᱮ ᱱᱟᱞᱦᱟ ᱠᱟᱹᱢᱤ ᱫᱚ ᱵᱚᱱᱫᱚᱭᱟ᱾ ᱛᱚ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱞᱮ ᱢᱟᱱᱟᱣ ᱠᱮᱫᱟ ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱛᱮ᱾ ᱱᱚᱰᱮ ᱫᱷᱟᱹᱵᱤᱡ ᱤᱧ ᱨᱚᱲ ᱠᱮᱫᱟ᱾ বন্ধ করো, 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 বন্ধ করো।